మళ్ళీ మా భార్యలో రికార్డ్ డాన్స్ మొదలైందిరా బాబు. హలో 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 ఫ్రెండ్స్, మా బాలేరు విలేజ్లో భారీగా కమిటీ సభ్యులు జాతర అయితే నిర్వహిస్తున్నారు. ఈ జాతరకు గల కారణం మా బాలేరు గ్రామ దేవతకు మండపం అలాగే పైకప్పు రేకులు కూడా వేశారు. ఈ ప్రారంభోత్సవంలో భాగంగా భారీగా కమిటీ సభ్యులు జాతర నిర్వహిస్తున్నారు. ఈ యొక్క జాతర 5వ తారీఖు నుండి ప్రారంభమైంది. ఈ యొక్క మండప ప్రారంభోత్సవానికి గ్రామ పెద్దలందరినీ ఇన్వైట్ చేశారు. దీనికి సంబంధించి పూర్తి వీడియో మన బాలేరు యూట్యూబ్ ఛానల్లో ఉంటుంది. ఈ వీడియో కనుక నచ్చినట్లయితే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. మీ ఎంకరేజ్మెంట్ నాకు ఎప్పుడూ ఉండాలి. మరిన్ని మంచి వీడియోల కోసం మన ఛానల్ అయితే ఫాలో చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఆల్.